Hello everyone, আসসালামু আলাইকুম। Welcome to Noob Cook channel. আজকে আমি ইকানো বানাইমু একটা নুন গড়ার রেসিপি। একটা আমরার ট্রেডিশনাল ফিটা, যেটা আমরার সিলেটো অনেক বেশি চলে। স্পেশালি আমার আব্বার অনেক পছন্দের একটা ফিটা। আমি আজকে ট্রাই কররাম। সো আমি একটা ডেগর মাঝে পানি বওয়াই দিছি, পানির মাঝে হলুদ, লবণ আর আমি একটু কালার এড করছি। কালারটা অপশনাল, আপনারা চাইলে দিতাও পারেন, নাও দিতা পারেন। আর আমি ইকানো রাইস ফ্লাওয়ার, মানে চাউলর গুঁড়ি, আমি মিহিটা ইউজ করছি। যেটা আমি ইউজ করছি ওটা বালা আর কি ইউজ করা, ইকানো লন্ডন ওটা পাওয়া যায়। তো যতখান চাউলর গুঁড়ি দিবা, এর অর্ধেক অইলো ময়দা। আমি ইকানো 1 কাপ চাউলর গুঁড়ি ইউজ করছি আর আধা কাপর মতো ময়দা ইউজ করছি। ময়দা দিলে পিঠাটা সফট অয়, ক্রাঞ্চি অয়। সো আমার কাছে মনে অইছে যে মানে ওটা বেস্ট অইবো। So half use করতাম। এরপরে আপনে যেলা রুটির খাই বানাইন আর কি, ওলা রুটির খাই বানাইলিবা। সো নরমালি আমরা দেশো থাকতে নুন গড়া প্রায় সময় বানানি অইতো, ঈদো বা নরমালি এমনেও আমরা বানাইয়া ফ্রিজো থইতাম, ফ্রোজেন করতাম, করিয়া রাখতাম। চার লগে বিরান করিয়া খাইতে অনেক বেশি মজা লাগে। আমার আম্মায় আগে খুব বেশি বানাইতা ইতা দেশো। সো আমিও বানাইবার ট্রাই করলাম আজকে। কিছু ফ্রোজেন করিয়াও রাখমু, মেহমান আইলে দেওয়ার লাগিয়া। আপনে কাঁচাও ফ্রোজেন করি লইলে বেটার, কারণ পরে ফ্রাই করিয়া দিবা। সো ওলা করার পরে ওলা খাই অইযিবো, খাই অই গেলে তখন খাইটারে বালা করি মলা লাগবো। খাই যত বালা করি মলবা, অত বালা মানে নুন গড়া অইবো আর কি, নুন গড়া অত বালা ফুলবো। সো খাই মলাত আমার হাজব্যান্ডে আমারে হেল্প করছিলা। এরপরে আমি নুন গড়া বললাম। তো বলার সময় আপনার একটা মাথাত রাখা লাগবো, বেশি বড় অওয়া যাইতো নায়, মানে বেশি থিক করতেও পারতা নায়, আর বেশি পাতলাও করতে পারতা নায়। বেশি পাতলা অই গেলে মানে বেশি অই যিবো, ক্রিস্পি অই যিবো, পিঠার লাখান লাগতো না আর কি, ফুচকার লাখান অই যিবো। সো একটু থিক রাখিয়েন, বাট একবারে বেশি থিক অইতো না। সো আমার কাছে নুন গড়া কাটার কোনো ডিজাইন আছিল না। নরমালি বিভিন্ন ডিজাইন কিনতে মিলে, ডিজাইনর তা কাটার যে কাটনি কিনতে মিলে মার্কেটো, বাঙালি শপও পাওয়া যায়, বাট আমার ইকানো কোনো অপশন আছিল না। সো আমি একটা টার্কিশ কাপর মুখ দিয়া আমি বানাইলিছি। সো তেলটারে একটু গরম অইবার ওয়েট করবা, তেল একটু ডুবো তেলে ভাজবা, তাইলে ফুলবো বালা। আমি ইকানো কিছু আমরার ঘরর লাগি ভাজিলিছি বানাইয়া ইনস্ট্যান্টলি। এন্ড আমরা আজকে মুরগির মাংস দিয়া একটা খাইমু। সো আপনারা চাইলে যে কোনো, লাইক, গরুর মাংস, মুরগির মাংস দিয়া ইটা খাইতা পারইন, হুদা চার লগেও খাইতা পারইন। অবশ্যই ট্রাই করি দেখবা কিলা লাগে। আমিও তো প্রো নায়, আমি ট্রাই কররাম আর কি বিভিন্ন রেসিপি বানাইবার and আমার চ্যানেলো পোস্ট করবার, just trend follow কররাম। হোপফুলি আপনারার ভিডিও ভালা লাগছে, আমারে সাপোর্ট করবা please. Thank you so much. Hopefully next video দেখা অইবো।